안녕하십니까. 닥터봉TV의 최봉균 원장입니다. 오늘은 지난번에 이어서 두 번째죠. 하악뇌소증, 굉장히 심한 무턱, 굉장히 심한 돌출입, 기도가 좁아져서 코를 골고 비대칭이 있고 부정교합이 있고 턱관절 질환이 있는 하악뇌소증 환자분의 수술 전후 기도 변화에 관한 이야기입니다. 가장 흔히 잘못 진단이 되고 또 잘못 치료가 되는 질환 중에 한 가지 하악뇌소증에 대해서 지난번 골격의 변화를 말씀을 드렸습니다. 골격의 변화 잠깐 보실까요? 수술 전에는 이렇게 입이 튀어나오고 부정교합이 있고 기도가 좁아지고 무턱이 있던 환자분이셨습니다. 수술 후에는 입이 들어가고 기도는 횡하니 넓어지고 부정교합이 없어지고 무턱이 해결이 됐어요. 물론 측면 사진에서는 안 보이지만 비대칭도 교정이 되었겠죠. 자, 그러면 오늘은 두 번째로 양악수술로 기도를 넓혀주고 돌출입 수술로 입을 집어넣는다고 그랬는데 기도가 넓어진 게 실화냐? 기도의 변화를 보시죠. 먼저 수술 전 기도입니다. 수술 전 기도를 보시면 전체 부피가 27.4cc고요. 최소 면적이 209.5제곱밀리미터입니다. 기도의 면적을 재는 건 제가 이제 임의로 선택을 해서 범위를 정해주고 기도의 부피를 재게 되죠. 수술 후에 어떻게 기도가 변했는지 한번 보시겠습니다. 수술 후 기도입니다. 수술 후의 기도의 변화입니다. 전체 부피는 36.5cc로 부피가 늘어났죠. 그리고 최소 면적이 기도가 아니라 저 위쪽 비강 쪽이 최소 면적이 될 정도로 기도가 횡하니 넓어졌습니다. 이렇게 하악뇌소증이라는 것은 입은 나오고 기도가 좁아져 있기 때문에 양악수술로 기도를 넓혀주기 위해서 앞으로 전진을 하면 기도는 넓어지지만 입이 더 나와서 못생겨지고 입을 넣으려고 양악수술로 뒤로 밀어 넣으면 기도가 더 좁아지겠죠. 그래서 양악수술만 단독으로 하시면 안 됩니다. 그리고 돌출입 수술하는 거는 완전히 생각을 하시면 안 되고요. 근본적인 해결책은 양악수술로 상하악 전진을 해서 기도를 넓혀주고 나온 입은 돌출입 수술로 집어넣는 양악수술과 돌출입 수술을 동시에 하셔야 근본적인 해결이 됩니다. 그러면 기도도 넓어지고 입도 들어가고 중심축도 잡히겠죠. 기도의 변화, 골격의 변화 같이 비교해서 보시죠. 희미해진 골격을 보시면 입은 들어가고 턱은 나오고 기도는 아주 횡하니 넓어졌습니다. 그래서 오늘은 지난번에 이어서 두 번째로 심한 무턱, 심한 돌출입, 코골이가 생긴 좁은 기도, 그리고 중심축이 휘는 비대칭, 부정교합, 그리고 턱관절 질환을 동시에 나타내는 가장 대표적인 질환 하악뇌소증의 근본적인 치료에 대해서 지난번 골격편, 이번에 기도 확장편에 대해서 설명을 드렸습니다. 제대로 진단받고 제대로 된 근본적인 치료를 받으시기 바랍니다. 닥터봉TV의 최봉균이었습니다.